นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง ธัมมัง สังฆัง นะมัสสามิ อิโตปะรัง สะกัจจัง ธัมโม โสตะโพตีติ เอา เร่งแอมป์กันแนวมา โล ดีไหวก็เทศน์ยากแท้เด้ เอากัน เบิ่งสิ ไว้ลำโพงตัวนี้มันนี่เนี่ย มันแยกเข้าไปแฮงโพด โล หนึ่ง สอง สาม เบิ่งนี่หาบ่ถืกอีก โอกาสต่อไปเด้อ เป็นการฟังเทศน์ฟังธรรมละ การฟังเทศน์นี่ก็เป็นบุญชนิดหนึ่งเด้ เขาเรียกว่าบุญเกิดจากการฟัง เอาวันพระนี่เป็นของสำคัญเด้ ผู้ใดทรงไว้นะ ผู้ใดได้จำศีล กู้ศีล กู้ศีลเนี่ย เพิ่นว่าสิบ่ตกนรก ซั่นนะ พุทธเจ้าเพิ่นบัญญัติไว้ หมายความว่าวันคนธรรมดานะ เฮาก็เฮ็ดอยู่เฮือนตั้ง 7 มื้อพุ้น วันที่ 8 นะ เฮาก็มาอบรมบ่มนิสัย มาจำศีล จั่งซี้นะ ผู้ใดบ่ได้มาก็เฮ็ดเอาอยู่เฮือนซั่นนะ ก็ได้บุญอยู่ซั่นแหล้ว แต่ว่ามันสิบ่สงบปานใดเด้เนาะ พอประสิทธิ์เนาะ เฮ็ดอยู่เฮือน มันบ่คืออยู่วัดเด้เนาะ บ่คือดอกเนาะ เฮ็ดเอาอยู่ไสก็ได้ อย่าสิไปคุยเด้หั่น มันเฮ็ดได้ยากจั่งใด เขาก็ต้องอาศัยสถานที่ซั่นนะ เขาว่าจำศีลอุโบสถ ทั้งให้ทาน ทั้งรักษาศีลเนี่ย ศีลอุโบสถ สมมุติว่าเฮารักษาศีลห้าจั่งซี้ ก็ได้บุญอยู่ แต่ว่ามาเพิ่มศีลอุโบสถนี่ มันก็แฮ่งได้บุญหลายเด้ ได้ศีลห้าแล้วก็วันพระนี่เฮาก็มาเฮ็ดเพิ่มเฮ็ดเติม มาอยู่ที่อันสงบจั่งซี้นะ สงบระงับ บำเพ็ญภาวนา ครั้งพุทธกาล พุทธเจ้าเพิ่นก็ พวกพ่อออกแม่ออก พวกปู่ย่าปู่ยิงเพิ่นบวชบ่ได้นี่ เพิ่นก็มาเฮ็ดเอาวันพระจั่งซี้นะ บวช ก็วันเนกขัมมะ ออกจากบ้าน ออกจากเรือน ออกมาอยู่ในที่วิเวกจั่งซี้นะ อยู่บ้านบ่วิเวกเด้ มันเฮ็ดแต่แนวเก่าเอาโลด ออกจากเฮือนก็มาทางนอก ออกทางนอกก็เข้าในเฮือน จักสิไปไส เลยย่างอ้อมอยู่หั่นล่ะ อันแล้วเขาว่ากายวิเวก กายเนี่ยมันมีวิเวก แล้วก็กายวิเวก วาจานี่ก็วิเวกอีก จิตใจก็วิเวก ซั่นนะ ศีลเป็นจั่งซั้น บ่ได้พูดหลาย อยู่วัดเนี่ย อันอยู่บ้านเนี่ย กายมันก็วิเวก มันบ่ได้สร้างบาปสร้างกรรมอิหยัง บริสุทธิ์คัก อันคันทางกาย ทางวาจาก็บ่ได้พูดหลาย เพราะว่าเฮามาจำศีล บ่ได้คุยกับไผ บ่ได้พูดเท็จส่อเสียด คำหยาบสำหลาบเพ้อเจ้อกับผู้ใด มันก็สิบริสุทธิ์ กว่ากันอยู่เด้เนาะ พ่อประสิทธิ์เนาะ ดีกว่ากัน อันเนี้ยบุญมันก็เกิดขึ้นจั่งซั้น เนี่ยก็จิตตวิเวกบัดนี้ จิตเฮาก็บ่ได้เฮ็ดหยังหลาย เฮาก็เพียงแต่ว่าเฮามากำหนดเบิ่งเฮาซื่อๆ นะ อิหยังเกิดขึ้นก็กำหนดรู้จั่งซั้นแหล้ว เฮาสิมาบำเพ็ญภาวนา เฮาก็บ่คิดหลายบัดนี้ เขาเรียกว่าภาวนาบัดนี้ มาภาวนานี่ก็มาภาวนาให้เห็นในปัจจุบันนะ ปัจจุบันนี่ อันหยังเกิดขึ้นก็กำหนดรู้ซื่อๆ นะ บ่ต้องไปปรุงไปแต่ง รู้เท่าทันสินะ สมมุติว่าเพิ่นว่าให้กำหนดลมหายใจเข้าออกสิ เฮาก็กำหนดนะ กำหนดซื่อๆ หรือเพิ่นเอิ้นว่าบริกรรมภาวนา บริกรรมภาวนา บ่มีเวียกเฮ็ดก็จ่มคำบริกรรมภาวไว้ พุทโธ พุทโธก็ได้จั่งซั้นนะ ให้มันมีสติมาอยู่นำเจ้าของ นั่นแหละเขาว่าภาวนา สุขเกิดขึ้นก็บริกรรมเบิ่ง ฮู้ซื่อๆ บ่ปรุงบ่แต่ง ทุกข์เกิดขึ้นก็รู้เท่าทัน แล้วก็มาอยู่คำบริกรรม นี่เขาเอิ้นว่าเริ่มภาวนาแล้วบัดนี้ เริ่มภาวนาอยู่ไป บ่มีหยัง มันลืมไปนะ คิดได้ก็บริกรรมภาวนาจั่งซั้นนะ พุทโธ พุทโธเล่นไปจั่งซี้นะ พุทโธนี่เฮาระลึกถึงคุณของพระพุทธเจ้านั่นแหละนะ คุณของพระธรรม คุณของพระสงฆ์ บ่เฮ็ดหยังเนาะ เฮ็ดให้มันเป็นคำว่าบริกรรมภาวนาซื่อๆ ให้มันมีสติอยู่กับคำบริกรรมจักหน่อย คันเอาไว้ซื่อๆ มันคิดหลาย คิดไปหั่น คิดไปนี่ อยากได้นั่น อยากได้นี่จั่งซี้นะ บัดนี้เฮามาอยู่กับคำบริกรรม บ่อยากได้หยัง มันเว้าแต่ความเก่า เว้าบ่เบิดจักเทื่อ ก็เห็นแต่พุทโธนะ จ่มจั่งใดก็บ่เบิด มันบ่แม่นแนวเบิดนะ มันพุทโธ พุทโธเย็นๆ ก็เบิ่งจิตมันเย็นๆ ไปนำจั่งซี้นะ พุทโธ พุทโธเล่นไป เดินจงกรมกับพุทโธ พุทโธ มีสติอยู่อาการเดิน เอาสติมาอยู่ที่เท้า ซ้ายย่างกับพุทโธ ขวาย่างกับพุทโธไป เอามันมาอยู่นำเจ้าของ มันสิเกิดปัญญาอีกแบบหนึ่ง หยุดซะก่อน เขาเรียกว่าหยุดความคิดไว้ ให้มาอยู่แต่คำบริกรรม บาดจิตมันสิสงบ บาดสงบแล้วมันก็จั่งสิเกิดปัญญา บาดนี่มันจั่งสิรู้แจ้งเห็นจริงสินะ ทีแรกเฮาก็ผูกไว้ซะก่อน ซั้นนะ ผูกไว้นำคำบริกรรม พุทโธ พุทโธไป อันนี้เขาว่าบริกรรมพุทโธ ต่อไปมันก็มันเป็นนิมิต มันเห็นเองมันบาดนี่ ว่าแต่เกิดหยังขึ้นบาดนี่ คำบริกรรมมันสิมาปรากฏโลด สมมุติว่าเฮาคิดไปบ่ดีบ่งาม คิดโลภบ้าง คิดโกรธบ้าง คิดหลงบ้าง มันสิมาอยู่คำบริกรรมทันทีโลด พุทโธ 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 โอ้ กิเลสเกิดขึ้นแล้วตั๊ว จั่งซี้นะ นั่นแหละ เดี๋ยวมันก็ดับไป มันบ่รุนแรงนะ เพิ่นจั่งว่าให้ระลึกถึงคุณพระพุทธ หรือสิว่าธัมโม สังโฆ อิหยังก็ได้ แต่ว่าให้มีคำจั่งซั้นไว้ซะก่อนนะ สมมุติว่าเฮานั่งกำหนดลมหายใจเข้าออกจั่งซี้ หายใจเข้าพุท หายใจออกโธ เบิ่งลมซื่อๆ เบิ่งซื่อๆ บ่ได้ว่ามันสั้นมันยาว ก็เฮ็ดให้มันพอดีนะ หายใจเข้า บัดจิตเฮามันสิมีพลัง ให้มันมาอยู่หม่องเดียว มันสิมีพลังซั้นนะ มันสิคิดบ่หลาย อันเนี้ย บางคนเขาก็จั่งซั้น แต่ว่าบางคนเขาก็เป็นคำบริกรรมอีกจั่งหนึ่ง บางคนเนี่ยคือเขาระลึกถึง เขากำหนดลมหายใจเข้าออกล่ะ บางคนเขาก็มีคำบริกรรมต่างไปเด้ ทุวังมรณัง ทุวังมรณัง หายใจเข้า หายใจออก หายใจเข้าบ่ออกก็ตาย หายใจออกบ่เข้าก็ตาย เขาว่าชีวิต ชีวิตเป็นของไม่เที่ยง ความตายเป็นของเที่ยง ทุวังมรณัง นั่นล่ะ มรณังทุวัง ความชีวิตเป็นของบ่ยั่งยืน แต่ความตายเป็นของยั่งยืนเนี่ย เขาก็บริกรรมมันจะทุวังมรณัง ทุวังมรณังอยู่จั่งซั้น ตายซะน้อ ตายซะน้อ จั่งซั้นก็มีเด้ บาดนั้นเกิด จิตเฮามันเป็นสงบอยู่ในคำบริกรรมบาดนี้ บางทีมันก็เป็นติด มันติดใจในคำบริกรรมบาดนี้ บางเทื่อมันก็หยุดคำบริกรรมเป็นบางครั้งบางคราวก็มี มันสิสงบอยู่กับมันต่างหากจั่งซี้นะ อันนี้เขาเอิ้นว่าจิตตวิเวก บริกรรมเล่นไป ต่อไปนี่ก็เป็นปฏิภาคนิมิต เห็นร่างกายทั่วร่างกายนี่ เดินอยู่เห็นร่างกายเฮาทั่ว ทั่วเลย ภาพยืน ภาพเดิน ภาพนั่ง ภาพนอน ลางเทื่อมันก็สิเห็นตั้งแต่ค่ำ เห็นตั้งแต่เอาไปไว้หม่องใดหม่องหนึ่ง บัดมันสิเห็นภาพเบิดนะ ปฏิภาคนิมิตบาดนี้ โอ้ย เฮ็ดไปเฮ็ดมามันก็ โอ้ย ให้มัน อย่าสิฟ้าวเฮ็ดหยัง ให้จิตเป็นหนึ่งซะก่อน ปัญญาแท้จริงมันจั่งสิเกิด คันเมาแต่คิดมันสิเป็นจิตตสังขาร คันสมมุติว่าเฮาเฮ็ดให้มันสงบซื่อๆ พิษกิเลสมันสิบ่ขึ้นบาด เกิดขึ้นก็รู้เท่าทันบาด มันจั่งสิเป็นจิตตวิเวกบาดนี้ อันแล้วเฮาก็ภาวนาไปจั่งซั้นแล้ว นี่แหล้ว เฮาก็พิจารณาไป ลมเข้าลมออก มันก็เย็นเข้าเย็นเข้า เฮ็ดไปมันก็หน่อยลง มันก็เปลี่ยนไปเรื่อยดอก บางเทื่อมันก็มีปีติ บางเทื่อมันก็มีสุข บางเทื่อมันก็เป็นความเป็นหนึ่ง เอกัคคตาจั่งซี้นะ แล้วเขาว่ามันได้เฮ็ดซุมนี่ดีนะ ภาวนาเบิ่งไป เฮ็ดคือเฮ็ดเล่นนี่นะ เฮ็ดคือกันกับว่าเฮาปึกที่สุดในโลกนะ เฮ็ดแบบปึกๆ หนาๆ เพิ่นว่าให้จ่มจั่งซี้ก็จ่มซื่อๆ นะ จ่มไปซื่อๆ มีบางองค์เด้ คือกันกับพระจุลปัณฑก จุลปัณฑกนี่คนปึก ลาวเฮ็ดแบบปึกๆ แต่ชาติก่อนไปตีตั้งแต่ผู้นั้นผู้นี้หลาย มันบวชพระเจ้าองค์ก่อน เขาสิท่องหนังสือหยัง อย่าท่อง อย่าท่อง เพราะว่ามาท่องอันนี้ดีกว่า เขาสิท่องปาฏิโมกข์ โอ้ย อย่าไปท่อง ท่องมันยาก มันไปคัดค้านเขาเบิดนะ เกิดมาชาตินี้ลาวเลยปึกแหน่จักหน่อย กรรมมาบาดนี้ อ้ายลาวเนี่ย มหาปัณฑก อ้ายก็บวชได้จนได้เป็นอรหันต์ โอ้ย น้องมาบวชนำ เอามาสั่งสอนพิเศษก่อนนะ อ้ายให้ท่องหนังสือ กล่าวคำสรรเสริญพระพุทธเจ้านี่นะ เว้าไปนำ ลืมไปนำ เว้าไปนำ ลืมไปนำ บ่ยาว หังจำบ่ได้ กรรมแต่อดีตมาบังไว้ เป็นหยังคือจำบ่ได้เท่านี้ซี้นะ แต่พระพุทธเจ้าเป็นคำสรรเสริญนะ จำบ่ได้ว่าซั่นว่า บอกแล้วก็ลืมเดี๋ยวนี้จั่งซี้นะ โอ้ย ว่าซั่นว่า เจ้าสิไปเรียนวิปัสสนามันบ่ได้ดอก เจ้ามันอัพพบุคคลนะ ว่าซั่นว่า คิดนั่นคิดได้อยู่ แต่ว่าสิให้จำคาถาต่างๆ มันบ่ได้ ว่าซั่นว่า ไผด่าก็ฮู้อยู่ เคียดก็ฮู้อยู่ แต่ว่าสิมาให้จำมันบ่ได้ ว่าซั่นว่า อ้ายก็เลยว่า คันสิเป็นจั่งซี้ให้เจ้าสึกซะ ว่าซั่นว่า ไปอยู่ทางนอกซะ ว่าซั่นว่า ลาวก็ไห้เลยเด้ บ่อยากสึก ไล่สึกนี่ไห้ซ้ำ เป็นหยังจั่งไห้ ไห้แล้วอ้ายไล่สึก ว่าซั่นว่า พุทธเจ้าเพิ่นย่างไป อ้าว จุลปันโถก เป็นหยังคือฮ้องไห้ ว่าซั่นว่า พี่ชายไล่ผมสึก ว่าซั่นว่า เป็นหยังจึงไล่สึก จำหนังสือบ่ได้ ว่าซั่น สอนเป็นอาทิตย์แล้ว คำเก่ายังบ่ทันได้ ว่าซั่นว่า โอ้ย อ้ายเจ้าไล่ เจ้าบ่ได้บวช เจ้าอุทิศ เจ้าบวชนำศาสนาเฮาตั๋ว เพิ่นว่า เฮามันเป็นศาสนาพุทธ เธอบวชนำเฮาตั๋ว แม่นอยู่ อ้ายเพิ่นฮักอยู่ แต่ว่าเพิ่นเอาไปสอนบ่ได้ เพิ่นสิไล่สึก ว่าซั่นว่า บ่ต้องสึกดอก ไปอยู่นำเฮา เพิ่นว่า บ่ต้องไปหาอ้ายดอก ว่า เพราะว่าคนจำบ่ได้ ให้เฮ็ดแต่แนวเดียวนะ เอาจั่งซี้ซะ มีผ้า เพิ่นว่า มีผ้าขาวนี่ล่ะ ละโซละหานัง ละหานัง เอาผ้านี่มาลูบเด้อ เพิ่นว่า คำบริกรรมมันนะ นี่คือผ้าขาว นี่คือผ้าขาว ความหมายของมันนะ นี่คือผ้าขาว ผ้าขาวงามๆ เพิ่นนิมิตให้ ลาวก็ดีใจ ลาวว่าผ้าพระพุทธเจ้าเอาให้สุดยอด ให้เว้าตามชื่อมันนั่นละ นี่คือผ้าขาว นี่คือผ้าขาว ผ้าขาว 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 นี่คือผ้าขาว เว้าไป เว้าไปจนจิตอยู่นำผ้าขาว จนมันติดตาพุ้นเด้ จิตหลุดสงบบาดนี้ จิตสงบ สงบนำผ้าขาว สิส่ำว่าเฮาจ่มพุทโธจั่งซี้ก็บ่จักนะเนาะ นี่คือผ้าขาว ผ้าขาว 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 ว่าจั่งซี้นะ ลาวลูบไปลูบมาบาดนี้ ลาวก็ ทีแรกผ้าขาวมันก็งามบาดนี้ ลาวก็เมินเบิ่งผ้าขาว มือลาวมันเป็นเหื่อติดละบาดนี้ เอ้า ผ้านี่ขาวงามขนาดนี้ว่าหั่น บาดนี้มันคือดำ ว่าซั่นว่า โอ้ย มันเป็นหยังจั่งดำ มันก็ดำมันแหล้ว ถืกสรีระร่างกายของเฮา มันก็เลยดำ ว่าซั่นว่า โอ้ย ตัวเฮานี่มันก็เป็นของสกปรกโสโครกเป็นอย่างยิ่ง แม้ถืกผ้าถืกแพรก็ยังเป็นของน่าเกลียดอย่างยิ่งไปน้อยกัน ลาวเห็นอนิจจังบาดนี้ เห็น โอ้ย ความสวยความงามก็บ่เที่ยงเนาะ เฮาละฮักผ้าขาว ผ้าขาวบ่ดนมันก็เปลี่ยนไป ว่าซั่นว่า เห็นอนิจจัง ความบ่เที่ยงนี่มัน แม้แต่ร่างกายสังขารเฮาก็บ่เที่ยง ทุกสิ่งทุกอย่างในโลกนี่ก็บ่เที่ยง ลาวเลยเกิดความเบื่อหน่ายคลายกำหนัดหลุดพ้นนะ ลาวได้เป็นอรหันต์พุ้นเด้ เฮ็ดจั่งซั้นก็ได้ บักจ่ม เขาเอิ้นว่า เอาแนวมาเบิ่ง เอาแนวมาเบิ่ง จ่มไป เอาจิตมาจับอยู่ผ้าขาว ก็สิส่ำว่าเฮาจ่มพุทโธไปนี่ล่ะ บางคนเขาก็บ่หลายแล้ว จิตบ่ไปไสมาไส ก็ไต้เทียนขึ้นนี่ เขาเรียกว่าเพ่งไฟนะ ไต้เทียนขึ้น ว่า เขาเรียกว่าเพ่งเป็นกสิณ เตโชกสิณัง เตโชกสิณัง นี่คือไฟ นี่คือไฟ บัดนี้มันฮุ่งไป ตาเฮานี่หลับตานี่ยังเห็นไฟอยู่เด้ ยังเห็น มันมาอยู่ในตาเฮาจั่งนะ ก็เป็นสมาธิจั่งซั้นล่ะ บาดนี้ก็มา มันก็มาไต้เทียนไว้ บางคนก็บ่หลายเด้ คือนางอุบลวรรณาซะ เว้านิทาน ลาวเป็นนางภิกษุณี ลาวทำเพียรไป ลาวก็ไต้เทียนไว้ ลาวก็เบิ่งเทียนไปจั่งซั้นนะ เบิ่งไปเบิ่งมาเนี่ย ไฟมันก็ไหม้ลงไป เทียนก็หมดลงไป ไหม้ลงไป ไหม้ลงไป ลาวน้อมมาใส่ลาว ลาวก็คือเทียนเนาะ เพิ่นว่า เทียนน่ะมัน ไฟมันไหม้ ไส้มันก็หมดไปนำ โตเทียนก็หมดไปนำ แม้แต่ร่างกายสังขารชีวิตของเฮาก็นับว่าหมดไป หมดไป มันบ่เที่ยง แม้แต่เทียนไต้ไว้นี่มันก็หมดเป็น ว่าซั่นว่า จักหน่อยมันก็ดับ ชีวิตของเราก็เหมือนไฟที่จุดเทียนไว้นี่มันก็หมดเป็น จุดเทียนหรือจุดธูปจั่งซั้นนะ โอ้ย เพิ่นก็น้อมมาใส่เฮามาบวชนี่ก็ สักมื้อหนึ่งเฮาจะต้องล้มหายตายจากไปเหมือนกับเทียน เทียนนั่นมันบ่เที่ยงว่าซั่นว่า นั่นแหล้ว ชีวิตของเฮาก็เหมือนไฟที่มันไหม้เทียนลงไป เพิ่นว่า เทียนก็เบิด ไส้ก็เบิด ชีวิตของเฮาก็สิเบิด เพิ่นก็ปล่อยวาง ปล่อยวางร่างกายสังขาร เพิ่นเอาเทียนมาเป็นอารมณ์จั่งซี้นะ ห่วย ก็เบิดแต่เทียนเนาะ มันตายปะ ผู้สิบรรลุเฮ็ดจั่งซั้นก็มาลด จิตเป็นสงบบัดนี้ เห็นอนิจจังทุกขังอนัตตาบัด จั่งซั้นก็ได้เป็นอรหันต์หวา อันแล้ว เอาเทียนเป็นอารมณ์ก็มี โอ้ย ว่า มา คือนาง ลาวเป็นแม่ชีนะ คือนางปตจารานั่น ลาวบวชเป็นนางภิกษุณีแล้ว จั่งซี้นะ ลาวก็ทำเพียรไป ทำเพียรหลายมื้อหลายเว็นแล้ว ลาวสิเข้ากุฏินะ มันเดิกแล้ว ลาวก็เลยเอาน้ำมาล้างตีนนะ น้ำเทล้างตีนเนี่ย แต่ว่ามันซึมลงในดิน เทบาดหนึ่งมันก็ไหลไปหน่อยหนึ่ง เทบาดหนึ่งมันก็ไหลเพิ่มขึ้นอีก เทบาดสองก็ไหลเพิ่ม แต่ว่าน้ำหาบ่ยั้ง มันสิเทลงอีก มันก็เสื่อมลงขี้ดินอีก โอ้ย ชีวิตของเฮาก็เหมือนน้ำล้างเท้านี่เนาะ มันดับไปสลายไปเนาะ จั่งซั้น เพิ่นก็เห็นอนิจจังทุกขังอนัตตา เพิ่นก็หลุดพ้น เพิ่นบ่หลายเด้ แต่ว่าบารมีเก่าเพิ่นยังมีหลายก็บ่จักล่ะ เฮานี่มันก็เป็นบ่เป็นก็ให้ว่าอันใดอันหนึ่งไว้นะ บ่ สิบ่ดีบ่ พ่อใหญ่ประสิทธิ์ก็จ่มเล่นไปจั่งซั้นแล้ว ขี้คร้านตายแท้บัดนี้ เหมือนซั้นก็คิดไปทั่วทีปทั่วแดนบัดนี้ คิดถึงนั่น คิดถึงนี่ เดี๋ยวก็โลภ เดี๋ยวก็คิดโกรธ เดี๋ยวก็คิดหลง สติมันมีบัดนี้ กิเลสเกิดขึ้นมันรู้เท่าทันโลดเด้ โอ้ย มาแล้วแขกตัวเก่า นี่มันเป็นความโลภ นี่มันเป็นความโกรธ นี่มันเป็นความหลง นี่มันเป็นความอิจฉาพยาบาท พุทโธ พุทโธลูกเดียว นั่นน่ะ บางคนเขาก็พุทโธเมนาโถ ธัมโมเมนาโถ สังโฆเมนาโถ เขาจ่มไปจั่งซั้น มันจ่มไป มันสงบแล้ว มันก็อยู่กลางๆ นิ่งๆ คำบริกรรมมันก็สิน้อยลง หรือว่าหมดไปเป็นบางครั้งบางคราว เฮาก็ลืม มันก็บ่เที่ยงกันเด้ ตัวจ่มนี่ จ่มไปจ่มมา มันก็เซาจ่มแต่บ่เหิงบุญ คิดได้ก็จ่มใหม่นะ แต่ว่าจะสิกดดันอิหยังเด้ นี่เขาเอิ้นว่าภาวนาเนี่ย บางคนเขาก็เป็นจั่งซั้น โอ้ย จิแม่นเขาได้ง่าย อันเนี้ย บางคน คือนางอิหยังแล้วไปบวชบัดเฒ่านะ เฒ่าเติบอยู่ดอก เดินจงกรมบ่ได้ บ่ได้ก็กอดเสาว่าซั่น กอดเสาเดิน นางอิหยังดอก นางอุตตรานี่หยังหลังงอมๆ คือแม่นางนี่ล่ะ คันสิก๊อกๆ ไปก็เลื่อยเสาศาลา มันสิเป็นเสาไม้ในนา มันบ่เหลี่ยมจั่งซี้ แล้วก็กอดเสาไม้ ก็ค่อยเดินเวียนอยู่จั่งซั้น เวียนไปเวียนมา โอ้ย ชีวิตของเฮานี่ มันก็บ่ต่างอิหยังกับเกิดขึ้นมาแล้วมันก็ตาย ตายแล้วมันก็เกิด เหมือนอารมณ์ทั้งหลายมันก็ส่ำว่ามันเวียนมาคือเก่าพุ้นว่า คือเฮาเวียนกกเสานี่นะ คันสิเว้าภาษาหนึ่งเขาว่ามีแต่แนวเก่า โอ้ย บ่มีหยังเป็นแก่นเป็นสารสิยืนนานเนาะ เราภาวนาไปอีท่าใดบุนั่น เป็นฮอดอรหันต์พุ้นเด้เนี่ย มันธรรมดาเด้เนี่ย เอาเสาสรณังคัจฉามิ คนบวชบัดเฒ่ามันศรัทธานะ อยากหมดกิเลสบัดเฒ่านะ เดินบ่ได้ก็กอดกกเสาไว้ เฮา ฮานี่ก็นั่งซั้นแหล้ว มันวิ่งก็นั่งนั่นนะ เดินไปแหน่ก๊อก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  นั่ง เฮ็ดไปเฮ็ดมา มันบรรลุธรรมบัดเฒ่าเด้ มันหมดอิไลตายอยาก สิไปฮั่งไปมี มันก็เมื่อยคือเก่าเด้เนาะ ได้หยังมันสิพอปานเก่าเด้เนาะ พ่อประสิทธิ์เนาะ คือเก่านั่นแหละ เฮือนหลังใหญ่ปานใดมันก็บ่ได้ มันก็ยังแก่ยังเจ็บยังตายอยู่ นั่นแหละ มันหมด มันปล่อยวางนี่ บางคนเขาก็เป็นจั่งซั้นแหล้ว ปล่อยจั่งซั้นนะ บางคนเขาก็เฮ็ดไป บางคนก็ เขาเพ่งซากศพ ซากศพนี่ก็ดีคือกันเด้ เขาก็เบิ่งเป็นกรรมฐาน เขาก็เบิ่งว่าศพมันตาย ตายเขาก็เพ่งเบิ่ง โอ้ย เพ่ง เพิ่นให้ไปเพ่งเด้ อย่าสิอยู่ไกลหลาย อย่าสิอยู่ใกล้หลาย เพิ่นว่า เพ่งไป เบิ่งคักๆ นะ คนที่ว่ามันนั่งได้เดินได้นั่น บัดมันตายไปมันบ่มีหยัง เพิ่นว่านะ มีตั้งแต่มันบูดมันเน่า มีตั้งแต่มันเป็นดินน้ำไฟลมอยู่หั่น มันแตกออก มันบ่มีคน เพ่งไป โอ้ย ตัวกูก็จะเป็นอย่างนั้น หนีจากความเป็นอย่างนี้ไม่ได้ ตัวกูจริงๆ ไม่มีเนาะ สักวันหนึ่งกูก็เป็นซากศพ แต่ก่อนซากศพพวกนี้เขาก็ยังเดินได้ เหมือนกับมีชีวิต เขาหมดลมหายใจแล้ว ไม่มีใครต้องการ ว่าซั่นว่า ไม่มีญาติ ไม่มีมิตร ว่าซั่นว่า แม้แต่ชีวิตของเราก็จะดับไปเหมือนกับศพที่เขาตายไปนี่นะ มันพิจารณากลับไปกลับมากลับมากลับไปหั่น บางคนก็ได้เป็นอรหันต์ย้อนจั่งซั้น เฮาก็บ่คิดว่าสิเฮ็ดจักเทื่อแล้วเนาะ ย้านว่าผีหลอกพุ้นติหั่น เห็นคนตายไปนั่งเฝ้าอยู่หั่น อยู่บ่ได้แท้เด้เนาะ เอานั่งเบิ่งศพอยู่นี่เด้อแม่ใหญ่ ว่าจั่งซั้น หรือคันศพตาย เอา พากันไปนั่งเบิ่งซากเบิ่งศพเด้อ แม่ออกจำศีลอยู่ศาลาเมรุ ว่าซั่น เปิดโลงขึ้น ไต้ไฟใส่ มันสิบ่กล้าเฮ็ดเนาะ พ่อใหญ่คุณเนาะ แม้แต่ศพเน่าๆ คือทหารนี่ นอนเจาะเยอะๆ นั่น โอ้ย กินข้าวบ่ได้อยู่ห้ามื้อพุ้นเด้ ก็ไปเพ่งคักๆ มันเห็นภาพ ข้อยเห็นศพแต่ก่อนมันตาย มันเป็นผีบ้า มันตายอยู่กลางไฮ่นะ บาดปัดสามมื้อจั่งเห็นบาดเนี่ย โอ้ย เอามาเผาอยู่นี่นะ ผ้าขาวก็น้อยก็มีหั่นเนี่ย อ้าย ข้อยว่าขึ้นเบิ่ง เขาว่า ขึ้นเบิ่งกองฟอนไต้ไป ผ้าขาวนี่จนว่าได้ฮับเอา เห็น โอ้ย โลด ลาวย้าน หนอนเต็มปาก หนอนเต็ม โอ้ย จ่อเยอะๆ อยู่ ครูบาไปเบิ่ง ลาวก็เบิ่ง โอ้ย ว่า กูบ่อยากได้หยัง คันคิดเห็นซากศพจั่งซี้ เพราะว่าผู้ใดก็ได้ นั่งสมาธิบ่ปากบ่ติงเลย เพิ่นเห็นภาพซากศพนะ น่าไป กินแต่ข้าวกับเกลือ กินอาหารบ่ได้ ซากศพตัวนั้นมันเฮ็ดให้คอแข็ง ว่าซั่นว่า มันกินซากศพตัวนี้ ว่าซั่นว่า ที่ว่าหมู่เฮาก็บ่ได้ถึงปานนั้นนะว่า มันก็ ซากศพมันบ่คือเมืองอินเดียเด้ เมืองอินเดียเขาก็สิเอาไปถิ่มป่าช้า ป่าช้าผีดิบ เอาไปแล้วก็พวก เขาก็ไปถิ่มซื่อๆ น่ะ ซากศพนี่เขาเอาใส่รถสองแถวไป เอาขึ้น ผู้โดยสารก็ขี่ไปนำกันนั่นน่ะ มันลงก็แม่แซกไม้ไผ่ก็หามลง ฮอดหม่องลงก็หามลงนะ ไปสองคนไปโยนถิ่มไว้หั่น เดี๋ยวก็แห้ง แห้งตัวบักใหญ่เนี่ย ลางเทื่อก็หมากินก่อน ก็แห้ง ก็กา ก็นก จั่งซั้นแหล้ว ดึงออก มันกินสดๆ เลยแหละพวกนี้ มันบ่ย้านผีเด้ มันกิน มันเป็น โอ้ย เฮาเบิ่งแล้วคอแข็งคัก นั่นแหล้ว บางคนไปเห็นจั่งซั้น โอ้ย ราคาของร่างกายสังขารมันบ่มีตั๊ว นี่เฮาสิมายึดมั่นถือมั่นมาสำคัญหมั้นหมายว่าร่างกายของเฮาจั่งใด เพิ่นว่า นั่นแหละ เพิ่นก็เป็นจั่งซั้นบาดนี้ โอ้ย กูนี่ แม่นบ่ตายก็นับมื้อว่าสิตายเด้อ บ่ตายมื้อนี้ก็มื้อต่อไปล่ะ อยู่ในวันทั้งเจ็ดนี่นะ นั่นแหล้ว อาทิตย์ จันทร์ อังคาร พุธ พฤหัส ศุกร์ เสาร์ อาทิตย์นี่ล่ะ ว่าซั่นว่า วันทั้งเจ็ดนี่ล่ะ จิตมันสลดสังเวชบาดนี้ มันบ่อยากสำคัญหมั้นหมายว่าตัวเจ้าของนี่สิพิเศษพิโสอิหยัง เบิ่งผู้อื่นก็เบิ่งไป เบิ่งผู้อื่นเขาก็สิตายคือกัน บ่ตายก็คางเหลือง อันเดียวมันก็เห็นกันอยู่ ผู้เกิดก่อนก็ตายก่อน ผู้เกิดทีหลังตายทีก่อนก็มีจั่งซี้นะ ว้าย เขาน้อมมาใส่เจ้าของเด้ ภาวนานะ น้อมมาใส่ กูนี่ก็สิบ่ยั่งบ่ยืนแล้ว จักมื้อใดล่ะ เพราะว่าต่อไปก็ได้เป็นอรหันต์ซะแล้ว บางคนบ่เห็นพระมหากาฬคือกัน กลางเว็นนี่ลาวก็มาอยู่กุฏิอยู่ ยามกลางคืนลาวไปอยู่ป่าช้าบัดนี้ เดินจงกรมอยู่หั่น ป่าช้าคือศาลาเมรุเฮาซี้ล่ะ ไป เขาก็มีสัปเหร่อเด้ รับเผา สมมุติว่าให้ 500 เรียบร้อยเลยเด้อ ว่าซั่นนะ เขาก็เอา หรือ 200 300 ก็แล้วแต่ บ่หลาย ให้เผาให้นะ ฟืนก็ของเจ้านั่นล่ะ ว่าซั่น เขาโลดเฮ็ดง่าย ตายยามมื้อเช้า เอาไปยามมื้อเช้า ตายยามมื้อแลง เอาไปยามมื้อแลง เขาบ่ให้เสียดาย เป็นกฎหมายอีก กฎหมายเมืองเขา เขาบ่ให้เอาไว้ คนมันหลาย มันบ่มีเฮือนให้เอาไว้ก็บ่จัก แล้ว แม่นสิเป็นนายกรัฐมนตรีก็ตาม คานธีคานเธอหมู่ เขาก็เอาไปเผาโลดละ มหากาฬเนี่ย โอ้ย ว่าซั่นว่า เฮาสิบำเพ็ญอยู่ เขาเรียกว่าโสสาสนิกังคะ อยู่ป่าช้าเป็นวัตร ไปบัดที่ค่ำๆ เขาบัดเอาเด็กน้อยผู้สาวเป็นผู้หญิงมา ยังอ่อนๆ อยู่ได้เนี่ย มันก็เหมือนลม เอามาเลย เผาเด้อ ว่าซั่นว่า เออ ว่าซั่นว่า แม่ออกก็เลยถามว่า ท่านมาหยัง โอ้ย มาเพ็งซากศพ คันมีก็พอได้เพ็ง พอได้น้อมมาใส่เจ้าของ ว่าซั่น นี่เด้ ศพหนึ่ง มาเบิ่งติว่า เอามาเบิ่ง มันส่ำคนนอนหลับตอนนี้ เอาจั่งซี้ อย่าฟ้าวเบิ่ง ตอนนี้มันยังงามอยู่ ว่าซั่น มันน้อมบ่เข้า ว่าซั่นว่า ให้พระคุณเจ้าไปเดินจงกรมถ่าเด้อ ว่าซั่น แม่นางกาลีผู้ลาวรับ อันนี้ลาวก็หนีแล้ว หนีไป อ้าว พระคุณเจ้ามาเบิ่งเด้อ บัดมันเปลี่ยนแล้วตั๊ว ว่าซั่นว่า ลาวไป ดำคือลือ ด่างปานงัวดำ หม่องดำ หม่องด่าง หม่องคนตายมื้อซั่นตั๊วเนาะ มันก็สีดำๆ แหน่ มันสีแดงๆ แหน่ ศพก็แตกแหน่ โอ้ย เพิ่นว่า เพิ่นก็น้อมมาใส่เจ้าของ ศพคนเบิ่งหั่นยังสวยๆ งามๆ อยู่ เปลี่ยนแล้วเนาะ กลายเป็นธาตุดิน กลายเป็นธาตุน้ำ ธาตุลม ธาตุไฟ แล้วก็พิจารณากับบรรลุธรรมในคืนนั้นล่ะ ก็แปลกดีคือกัน หมู่เฮานี่ก็สิเฮ็ดยากอยู่เด้เนาะ บารมีมันบ่หลายบ่ แต่ทหารตายก็ยัง ห้องใดเด้อส้วมมัน ผูกคอตายอยู่ไสเด้อ ข้อยบ่กล้าเข้าเด้อ เพราะว่าย้านฮอดผีหลอกเด้เนาะ เฮาเนาะ เขาไปเผาพอแฮงก็ยังย้านอยู่ ปานเพิ่นสิบ่ตาย เป็นจั่งซั้นเด้เดี๋ยวนี้ เขาพิจารณามัน บางคนเขามอกว่านั้น ไปเห็นหมาตาย ไปเห็นสัตว์สาวาสิ่งตาย เขาก็เอาน้อมมาใส่เจ้าของ มีความตายเป็นที่สุดรอบเนาะ ชีวิตของเราเป็นของไม่เที่ยง ความตายเป็นของเที่ยง ชีวิตของเราเป็นของไม่ยั่งยืน แต่ความตายของเราเป็นยั่งยืน นิรัตถังวะ อะกลิง เราจะต้องตายเป็นแท้ นำอยู่แต่หม่องตายบัดนี้ บางคนเพิ่นหลุดพ้นไปจังซี่นะ เขาก็เฮ็ดบ่คือกันปานใด แต่ว่าเขาก็พิจารณาเจ้าของเด้ น้อมมาใส่เจ้าของ แม้แต่ร่างกายเขาเป็นอย่างนั้น เราก็จะเป็นอย่างนั้น เพิ่นว่า เราก็จะเป็นเหมือนซากศพนี่ หนีจากความเป็นอย่างนั้น พิจารณาเห็นกายเจ้าของก็อย่างนั้น กายคนอื่นก็อย่างนั้น เห็นกายเป็นภายในบ้าง เห็นกายเป็นภายนอกบ้าง ก็หรือสติว่ากายมีอยู่ ก็ไปตั้งอยู่เฉพาะหน้าจะเธอนั่น แต่เพียงสักว่าเป็นที่ลูบที่อาศัยระลึก เราย่อมไม่ยึดถืออะไรอะไรในโลกด้วย ย่อมไม่ทำตัณหาและทิฏฐิ ที่เฮาแพงที่สุดก็คือแพงร่างกายบัดนี้ โอ้ย ร่างกายเอาใจมันขนาดนี้ อยากข้าวก็หามาให้มัน อยากได้เสื้อได้ผ้าก็หามาให้มัน แต่ว่ามันก็บ่ฟังเด้ล่ะเนาะ พ่อประสิทธิ์เนาะ อยากกินข้าวก็พากิน แต่ว่าปานนั้นก็ยังลังอยู่เนาะ พ่อใหญ่คูณ พยศคักเนาะ ใจหมู่นี้คือกัน ว่าบ่ให้ทุกข์มันก็คิดทุกข์ ว่าบ่ยึดมั่นมันก็ยึดมั่น บาดนี้เพิ่นก็มากำหนดรูปมานี่ แต่ว่าเฮานี่ก็เฮ็ดไปจังซั่น บางคนเขาก็อยู่บริกรรมอันใดอันหนึ่ง มันก็เห็นบ่เที่ยง อารมณ์น่ะมันบ่เที่ยง เกิดขึ้นแล้วดับไป มีแล้วหายไปจังซี้นะ เฮ็ดไปเฮ็ดมาแล้วจิตบ่ยึดมั่นถือมั่นนี่ มันสิค่อยหมดไป หมดไป เกิดอยู่ มันหังรู้เท่าทันบาดนี้ มันสิโลภ มันสิโกรธ มันสิหลง มันกำลังสิเกิด มันก็ฮู้เท่าทันว่านี่มันเป็นกิเลสซื่อๆ มันบ่แม่นของเป็นตัวเป็นตนอีหยังซี้นะ เอา เฮาก็หัดภาวนาจังซี้นั่นแหละ พุทโธ พุทโธเล่นไป ยามเดินจงกรมก็เดิน กำหนดพุทโธเล่นไป เฮ็ดคือคนหมดเวียกนี่นะ บ่ต้องไปปรุงไปแต่งมันหยัง กูสิว่าแต่เท่านี้ล่ะ ว่าซั่น แม่นบ่ พ่อใหญ่เขียด ข้อยเว้าหยังเจ้าได้ยินอยู่บ่ เอาจนหูหนวก อันแล้ว เฮาก็เฮ็ดเล่นไป แต่ว่ามันน่ะแปลกอยู่เด้ มันสงบ มันเห็นในเจ้าของเนี่ย บาดมันเฉยอยู่ ปานคนหูหนวกนั่นล่ะ จะเว้าลงไป ข้อยได้ยินอยู่ ข้อยสักแต่ว่าได้ยิน สิส่ำพ่อใหญ่เขียดหูหนวกนั่นเนาะ ถามก็บ่ปาก เฮิงๆ จั่งได้ยินเป็นบาดอยู่ เทื่อได้ยิน เทื่อบ่ได้ยิน เอานั่นแล้ว เฮาก็สู้ไป อันนี้เป็นกรรมฐานเด้ เป็นกรรมฐาน ซั่นแหล้ว เฮ็ดไป เฮาเฮ็ดแล้ว เฮาก็เห็นในเจ้าของเด้ นี่บางคนก็เป็นจั่งซั้น บางคนก็ไปเห็นอันใดอันหนึ่ง น้อมมาใส่เจ้าของ เห็นน้ำหมอกอยู่บนใบบัวนี่นะ มันกิ้งอยู่ยามมื้อเช้านะ สวยมาก น้ำหมอกมันก็หายไปจั่งซี้นะ เพิ่นก็น้อมมาใส่เจ้าของ มีพระองค์หนึ่ง ตัวพระปัจเจก ดอกบัว มีแม่ออก เขาเก็บดอกบัวมาถวาย สดๆ อยู่จั่งซี้นะ แล้วก็เบิ่งคืองามแท้ บอกว่า แต่ว่าดอกบัวบ่นานก็เริ่มเหี่ยวเหี่ยมแห้งไป ชีวิตกูก็เหมือนดอกบัวที่เขาเก็บขึ้นมาแล้วมันก็เหี่ยวก็แห้ง มันสวยมันงามชั่วคราว ร่างกายสังขารของคนนี่ก็เปล่งปลั่งสว่างชั่วคราว ต่อไปก็เป็นผู้เฒ่า เขาก็สมมุติไว้เป็นผู้เฒ่า คันมันเสื่อม คันมันเกิดดนแล้วเนาะ มันก็เสื่อมแน่นอน แนวผู้เฒ่า เพราะว่าความแก่น้อยมันก็ ร่างกายฮักปานใดก็ตาม ก็ยังเจ็บอยู่เด้ ยังเจ็บไข้ได้ป่วยอยู่ มันเป็นขันธ์ห้า เฮ็ดไปเฮ็ดมาบัดนี้ โอ้ย มันก็บ่อยากยึดมั่นว่าตัวกูของกูจั่งซี้นะ อันนี้ก็ภาวนาไปเรื่อยๆ เด้อ สำรวมไป เฮ็ดไปเฮ็ดมากิเลสมันน้อยลงนะ บ่คือเก่า หรือแฮ่งหลายกว่าเก่าบ่ ทีแรกก็จ่ม มันก็ โอ้ย ปวดหัว มันสิว่าจั่งซี้นะ เ อย่าไปเชื่อมันเด้อ จ่มเล่นไปหั่นน่ะ ปวดกะซ่างมึงแล้วหัว ว่าจั่งซั้นนะ สิจั่งซั้นก็สิได้อยู่บ่จักเนาะ พ่อใหญ่คุณเนาะ นั่นก็คืออันหลวงพ่อองค์หนึ่ง ลาวนั่งไปมันปวด ปวดขา ว่าแต่นั่งลงชวนลุกโลด ลาวว่า เบิ่งบาดกูสิเอาเบิ่ง สอดแจ้ง มันว่านะ ลาวก็นั่งไป ลาวก็จ่มตั้งแต่พุทโธ ลาวว่า ปวด ฮู้ว่าปวดอยู่ แต่ว่ากูบ่ถิ่มพุทโธ จ่มเข้า จ่มเข้า ปวดก็อยู่พอปวดบาดนี้ ตัวพุทโธก็อยู่พอพุทโธบาดนี้ เอาไปเอามา มีผู้รู้อยู่ซื่อๆ บาดนี้ ปวดก็ปวดไป แต่ว่าบ่คิดบ่ปรุงแต่งเวทนา เพิ่นว่า เอ้า ก็อยู่ไผอยู่มันตั๊ว คันบ่ยึดมั่น แต่ก่อนเฮาปรารถนาอยากให้ตั้งแต่ความเจ็บความปวดมันเซา บ่ปรารถนา ปวดโลด ปวดละตายซะ ว่าซั่นว่า กูนี่เบื่อหน่ายมึงหั่นล่ะ เอาใจมึงมาดนแล้ว เฮ็ดอิหยังกูก็เพื่อมึง เอาไปเอามามึงน่ะบ่เชื่อฟังกูจักเทื่อ จ่มให้นะ จ่มไป จ่มไป เอาโลด ว่าติ เถียงกับเจ้าของ เอาไปเอามาจิตจักสงบแต่ว่าเหิง ความปวดนี่ก็เห็นอยู่ แต่ว่าบ่ยึดมั่นซั้นนะ มันก็แปลกอยู่คือกันเด้ เว้าเรื่องภาวนาล้วนๆ เฮ็ดจั่งซี้ก็ดีอยู่เด้เนาะ เอาแม่ออกก็เอาจั่งซั้นแหล้ว ครูบาหมู่นี้ก็วันพระก็ให้เพิ่นอยู่ดึกๆ ฮอดตี 6 ทุ่มกว่าๆ ไปพุ้นเด้ เพิ่นก็จั่งนอนซั้นนะ นอนก็โลกก็ทำเพียรไปจั่งซั้นล่ะ นี่ออกมาเฮ็ดจั่งซี้ได้บุญหลายเด้ บุญให้ทานก็บ่ท่อบุญรักษาศีล บุญรักษาศีลก็บ่ท่อบุญเจริญภาวนา เพิ่นว่า เฮาก็มาเบิ่งเจ้าของ จิตใจมันก็สิบ่ยึดมั่นถือมั่นหั้นแหล้ว มันเป็นความสุขหั้นแหล้ว มันปล่อยวางถิ่มเบิด ทรัพย์สมบัติพัสถานบ้านช่องเงินทองไร่นาที่ดินทั้งหลายมีอยู่ มันก็สักแต่ว่ามี สิเอาเป็นตัวกูของกูอีหลีก็บ่ได้ มันก็อยู่ต่างหาก มันเป็นของบริหารร่างกายสังขารซื่อๆ ก็เบิ่งไปจั่งซี้เด้ มันก็พอแล้วอยู่เด้ เอาจั่งซั้นล่ะเนาะ กรรมฐานเนาะ ก็เทศน์ให้ฟังพอส่ำนี้ล่ะ เอามื้อนี้เด้อ แสดงธรรมะเห็นสมควรแก่เวลา ขอให้ทุกคนทุกคนนี่นะ จงไปประพฤติปฏิบัติ เพื่อจะยกตนออกจากทุกข์ถึงสุขอันไพศาล กล่าวคือพระนิพพานในอนาคตกาลอันใกล้นี้เทอญ